막걸리 한자 백반의 막걸리 한자 소고기 묵구기는 소고기 묵구 자반 생선 자반 자반 후라이 오리 훈제 오리 훈제 가지나물 삼겹살이야 삼겹살 훈제 오리가 아니라 삼겹살 두부 겉절이 오리 훈제 꼴뚜기 젖 그 다음에 파래에 묻힐 이제 두부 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 고춧가루 고춧가루 먹걸리 한 잔 가지 마지막 잔데 근데 마지막 잔 딱 이 막걸리장에 새 잔 나오네 막걸리 한 잔 아 백반에 막걸리 한 병 마셨습니다 딱 한 병만 백반에 딱 한 병만 구독 좋아요 눌러주시고 감사합니다 다음에 또 찾아뵙겠습니다 구독 좋아요 눌러주세요 감사합니다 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 감사합니다